హలో గైస్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ టేస్ట్ విత్ మహేశ్వరి. ఇక్కడ మా ఇంటి దగ్గర అక్కడ మొత్తం వాటర్ ఉందన్నమాట ఒకప్పుడు. సో ఆ వాటర్లో చేపలు పడుతున్నారు, చూసారా? ఇది కరవాడు అంటారు కదా, చిన్న కరవాడు. సో దాంట్లో ఆ సైజ్ అనమాట ఆ చేపలే. సో చూసారా ఎన్ని చేపలు పడుతున్నారు. అసలుకి ఆ వాటర్ అనేది ఆ పైన పోస్తుంటే కొంచెం పైకి వేస్తుంటే అసలుకి ఎన్ని చేపలు ఎగురుతున్నాయి. అసలుకి చాలా చేపలు ఎగురుతున్నాయి అనమాట. చూస్తున్నారు కదా ఎన్ని అసలుకి ఎట్లా ఎగురుతున్నాయి చూడండి. అస్సలు నాకు ఐడియా లేదనమాట ఏంటో పడుతున్నారు అనేసి అని వెళ్తే చూస్తే చేపలు అనమాట. బకెట్ సగానికి పట్టున్నారు. అసలుకి మేము అక్కడే ఉంటాం కానీ మాకు తెలియదు ఇంతవరకు అక్కడ చేపలు ఉన్నాయని. అక్కడ వర్క్ చేసే వాళ్ళు పట్టుకున్నారనమాట చేపలన్నీ. సో చూసారా ఎన్ని చేపలు ఉన్నాయో ఆ వాటర్లో. అంటే అది రెయిన్ వాటర్ అనమాట. అది డ్రై అయ్యే కొద్దీ ఆ కలర్ అనేది వచ్చేసింది. అంతకుముందు ఫుల్ వాటర్ ఉన్నింది. ఫస్ట్ చూపించాను కదా మీకు. సో వాళ్ళు ఒక టెక్నిక్ కనుక్కున్నారు. మెష్ లాగా ఉంటుంది కదా వర్క్ చేసే దగ్గర, వర్క్ చేసే మెష్లో వాటర్ అనేది పోస్తుంటే చేపలన్నీ పైన ఉంటాయి, కింద వాటర్ వెళ్ళిపోతుంది అనమాట. మంచి టెక్నిక్ కనుక్కున్నారు వాళ్ళు. సో చాలా చేపలు పట్టుకున్నారు, చూసారు కదా. సో మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అదేవిధంగా మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్తో ఫాలో చేయండి. పక్కన బెల్ ఐకాన్